سارے عالم میں دیکھو کیسا نور۔ বলো, الصلاة الصلاة والسلام عليك۔ মা আমেনার ঘরে দেখো নূরের নবী এসেছে। মা আমেনার ঘরে দেখো, আরে আরে, মা আমেনার ঘরে দেখো নূরের নবী। আরে সেই নূরেতে সারা জাহান, এই সেই নূরেতে সারা জাহান। হাওয়া বিবি, এই মারিয়াম বিবি, এই মা আসিয়া, এই মা হাজেরা, আরে হুরে গেলমান, দরুদ সালাম পড়ে পড়ে নূরকে বরণ করেছে। দরুদ সালাম পড়ে পড়ে নূরকে বরণ করেছে। বলো, الصلاة الصلاة والسلام عليك نور والا نور لے کر سارے عالم میں دیکھو کیسا نور، اے بولو، سارے عالم میں دیکھو سایہ ہے۔ الصلاة والسلام عليك يا رسول الله. الصلاة والسلام عليك يا حبيب الله. সুবহানাল্লাহ। হুজুর, আরগো মারো, আরগো মারি দো। ইয়া নবীজি মুস্তফা নবী সাল্লি আলা, ইয়া নবীজি মুস্তফা নবী সাল্লি আলা। শাফায়াতের কান্ডারি মদিনাওয়ালা, বলো শাফায়াতের মদিনাওয়ালা, ইয়া নবীজি মুস্তফা নবী সাল্লি আলা, ইয়া নবীজি মুস্তফা নবী সাল্লি আলা। কেউ বা বলে নবীজি নূরেরই পুতুল, কেউ বা বলে নবীজি গোলাপেরই ফুল, কেউ বা বলে নবীজি নূরেরই পুতুল, কেউ বা বলে নবীজি গোলাপেরই ফুল। নয় সে গোলাপ, নয় সে পুতুল, নূর আল্লাহ। ইয়া নবীজি মুস্তফা নবী সাল্লি আলা, ইয়া নবীজি মুস্তফা নবী সাল্লি আলা। সুবহানাল্লাহ। জিন্দা কলব জিন্দা গরি দে। লাড়াচাড়া থাইলে নাতে রসুল ফইল্লে মরা কলব কি অই যায়? নাতে রসুল ফরদ্দে হাসান বিন সাবেত রাদিয়াল্লাহু আনহু নবীরে মিম্বরত হুনাদ্দে, আঁর নবী চাদর মুবারক দি ফেলাই দে। শরফুদ্দিন বুসুরি রহমতুল্লাহ আলাইহি বসরাত প্যারালাইজ অই গিয়ে, আতুর অই গিয়ে গই। ইতে অইবে এগত আর চিকিৎসা নাই, এডে প্যারালাইজ অন মানে মওতে টানন। ইবে গিরগে এনভাবে রসুলর নাত লেখা শুরু গরি গিয়ে দে, নুরুন নবী من رآني في المنام فقد رأى الحق। মদিনার রসুল হদ্দে, ও শরফুদ্দিন বুসুরি, তুই এন গরি ফরা ফরদ্দে, আঁই তার মদিনাত আই ন ফারি। বসরা শহরত শুধু আইস্যে দে ন, ইবার লেখান আঁর নবী চাদর লই আইস্যে। চাদর ইয়ান বিছাই দিয়ে, উইবার প্যারালাইজও ভালা অই গিয়ে গই, শরীরদি মেশকে আম্বরর খইলবো বারার, নবীত্তুন উপকারও পাই ফেলি। ইয়াল্লাই, আল্লাহ আঁরারে আশেকে রসুল হিসাবে কবুল গরক। আঁর বাবু ভাইয়র হায়াত দারাজ গরক। কারণ আজিয়া মজলিসত বই লইয়ে দে, মজলিস বড় ন লা? বড় গরি হঅ না। তাঁর আব্বাজান আব্দুল জলিল রহমতুল্লাহ আলাইহি আঁর হুজুর কেবলাল্লাই জান দিয়ে, প্রাণ দিয়ে। আওলাদে রসুলুল্লাহ জান দিয়ে, প্রাণ দিয়ে। তইলে আওলাদে রসুলর ঘ্রাণ আছে কি না? আছে না? বড় গরি হঅ না। দোয়া গরিবেন। এলাকার যত আল্লাহর অলি অল আছে, যত কবরবাসী দুনিয়াত্তু কবরত গিয়ে গই, তারার রুহর মইধ্যে মাহফিলর সওয়াব পৌঁছাই দঅ। কালাপুলর বড় হুজুর মাওলানা ওহিদুল্লাহ সাহেব রহমতুল্লাহ আলাইহি, যারার দোয়ায় আঁরা চলির, আল্লাহ মাওলানা আহসানুল্লাহ রহমতুল্লাহ আলাইহি, আঁর নানাজান মাওলানা মখলুসুর রহমান রহমতুল্লাহ আলাইহি, বেয়াগ্গুনর রুহর মইধ্যে পৌঁছাই দঅ। বড় গরি হঅ না। মরি যাইবো গই, অমর অই থাকিবার লাই রসুলর লাই দেওয়ানা অই যঅ, রসুলর লাই ফাগল অই যঅ, রসুলর নাম জপনত থাকো। বুঝিবা দে ইমান ইয়ান তাজা অই যাইবো গই। কলমা ন ফরে, আঁর রসুলর ঘর মোবারকত বই থাইক্তো, দরজাত বই থাইক্তো দে উগ্গা ইহুদি। উগ্গা ইহুদি কলমা ন ফরে, আঁর নবীর ঘরর দরজাত কিন্তু রসুলত্তু হঁত্তে ফানি লাগে লোটা লই থিয়াই থাইক্তো, হঁত্তে কাপড় লাগে ইয়ান লই থিয়াই থাইক্তো। আঁর রসুল হুন্দি বাইর অইবো, ইন্দি থিয়াই থাইক্তো। ইয়া রসুলাল্লাহ, কি লাগে? আঁর নবী হদ্দে, কলমা ন ফরিলি, তোত্তে এইল্লা গরি আঁই নবীরে মায়া লাগের দে না? হদ্দে, ইয়া রসুলাল্লাহ। রসুলে জোর গরি ন হদ্দে তুই কলমা ফর। ইয়া? হদ্দে টাইম অইলে অনে ফরিবো। রসুলর লাই ফাগল ইহুদি ইবে। দেখের দে বউত বছর খেদমত গইজ্জে। হঠাৎ গরি কয়েক দিন দে কয়েক সপ্তাহ গরে যে কম নেই। তে এতদিন যিবা রসুলর লাই দেওয়ানা আছিল, আঁর নবী ইবারে কি মহব্বত ন গরিবো না? আঁর রসুল সাহাবায়ে কেরামরে হদ্দে, অমুক ইবারে দেখা কেন যার? এতদিন ইবা আঁরে চাই আছিল, চলো আজি ইবারে চাইবার লাই আঁই ইমামুল আম্বিয়া যাই গই। বড় গরি হঅ না। সঙ্গে সঙ্গে ইহুদিরে চাইবার লাই আঁর নুরুন নবী সিদ্দিক আকবর রাদিয়াল্লাহু, ফারুক আজম রাদিয়াল্লাহু, উসমান জুন নুরাইন, দামি দামি সাহাবী অল লই কার বাড়িত? ইহুদির বাড়িত যাইয়েরে ফোঁইছ্যে। কিন্তু কুল্লু নাফসিন যায়েকাতুল মাউত, দেদ আজরাইল মালাকুল মউত ইবার ঘরত ঘুরের। আজরাইল ইবার ঘরত। আঁর জগতত ন দেইলো আজরাইলরে নুরুন নবী। বড় গরি হঅন নে। আজরাইল দেখি ফেলাইয়ে মানে, ইবা গুনাহ দেখি ফেলাইয়ে, সওয়াব। ইবা বেহেস্তি না দোজখি, ইয়ান বুঝি ফেলাইতে গিয়ে। আঁর নবী হদ্দে, আজরাইল আইলে তওবা কবুল অইতো ন। আজরাইলরে যে দেখি ফেলাইয়ে, তার তওবা আর কি অইতো ন? কবুল অইতো ন। ইবা গুনাহ সওয়াব দেখি ফেলাইয়ে, ইবা ডর অইলে কলমা ফরিবার লাই চাইবো, কিন্তু কবুল অইতো ন, বন্ধ অই গিয়ে গই। কিন্তু যতক্ষণ চাকরি আজরাইল ন আইয়ে, তুঁই এত কলমা ফরি ইমানদার অইতে ফারিবা। আল্লাহ তাআলার রহমতর দরজা খুলা থাইবো, যতক্ষণ মালাকুল মউত তোঁয়ার কাছে ন যায়, এতক্ষণ খোলা আছে। কিন্তু জগৎ যেত্তে আর উগ্গা ফার অই যাইবা, তইলে হিসাব কিতাব শুরু অই গিয়ে গই। قل يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله إن الله يغفر الذنوب جميعا إنه هو الغفور الرحيم. আল্লাহ হদ্দে, সাগরর ফানি ফরিমাণ গুনাহ গরিগোস, আসমান জমিনর খালি জাগা ফরিমাণ গুনাহ গরিগোস, কিন্তু এখনো রহমতর দরজা, হঅ না, খোলা আছে, কিন্তু মালাকুল মউত যেত্তে আই গিয়ে গই, তখন আর, হঅ না, এত্তে তোঁয়ার তওবা কি অইতো ন? কবুল অইতো ন। আঁর নবীয়ে দেখের দে এই ইহুদির ঘরর মইধ্যে মালাকুল মউত, হঅ না, আই গিয়ে গই। আঁর নবীয়ে হদ্দে, ইবা আঁর লাই জান দিয়ে, প্রাণ দিয়ে খেদমত গরিগিয়ে, ফানি উজই দিয়ে খেদমত গরিগিয়ে, ইবা কেনে দোজখত যাইবো? আঁর নবী গো লইয়ে, অররাই চোগর ফানি ফরের। ওই অমুক, আঁর রসুলে ডাক দিয়ে, আঁই নবী তোরে কোনোদিন জোর গরি ন হই দে, কি ফর? কলমা ফরো, এহন তো মালাকুল মউত আজরাইলরে তুঁই দেকি ফেলাইয়্যো। এহন তোঁয়ার তওবা কবুল অইতো ন, এদ্দুরত মরি গেলে জাহান্নাম। ইয়া রাসূলুল্লাহ, এই হদি ইবা উত্তর দেদ্দে, জগতে আজরাইলরে থামাইত ন ফাইল্লে, কিন্তু ইমামুল আম্বিয়া আজরাইল ইবারে থামাইত ফারিবো। আল্লার রসুলে এজাজত যতক্ষণ দিতো ন, এতক্ষণ মালাকুল মউত আমার জান কবজ করবে না। ইয়া রাসূলুল্লাহ, আঁর জান মালাকুল মউত কবজ গইত্তো ন, অনে রসুল যতক্ষণ কি ন দঅ, এজাজত ন দঅ। আঁর নবীয়ে হদ্দে, এদ্দুর বুঝি ফেলাইত ফাইরগো না? হদ্দে অয় বুঝিত ফাইরগি। তো এহন কি গরিবা? হদ্দে, ইয়া রাসূলুল্লাহ, অনর জবানে আঁরে কলমান ফরাই দঅ। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। ইমানদার অই গেইয়ে গই নে? এসে হঅন নে? এদ্দুরত দুনিয়াত্তুন গেইয়ে গই। এক অক্ত নমাজ ফইরগে না? এসে হঅন নে? ন ফরে, ইয়ে বেহেস্তি অই গেইয়ে গই দে। কিয়া? নুরুন নবীর লই কানেকশন যেত্তে অই গেইয়ে গই, বেহেস্ত অইবার লাই পাগল অই গেইয়ে গই। বড় গরি হঅ। এলে নবী ছাড়া নাই সাহারা, জানো দুনিয়া। নবী ছাড়া নাই সাহারা, ওয়ালা। নবী মোদের নয়ন মণি, নবী গলার মালা, নবী ছাড়া। বা শান্তি লার না? এগুন বেগ্গুন ইমানের খোরাক। এগুন বেগ্গুন ইমানের। আঁর রসুল মসজিদে নববী শরীফত নামাজ ফরার, ইবা বুখারীর হাদিস। নুরুন নবী কি ফরার? নামাজ শেষ অইয়ের, মুসল্লি হদুয়া দে ফুড়াফুড়ি গরের। আল্লার রসুলর এন অইয়্যে, আল্লার রসুলর তেন অইয়্যে, আল্লার রসুলর এন অইয়্যে, আল্লার রসুলর এইল্লা অইয়্যে, আল্লার রসুল ইন্দি গেইয়্যে, আল্লার রসুল উন্দি গেইয়্যে। অবুক মহান নবীয়ে হদ্দে, মোনাফেক বাড়ি গেইয়্যে দে না। রসুলর আগদি সইদা দি ফেলার, রসুলর আগত্তুন সইদাত্তুন উডি যার গই, এসে হঅর নে? আঁর রসুলর সমালোচনা গরের, আঁর নবী তরাতরি হুজাইফা ইয়ামনি বাড়ি ইয়ামনত, ইবারে ডাইক্কে, ও হুজাইফা ইয়ামনি, এক্কে আইয়ো। লব্বাইক ইয়া রাসূলুল্লাহ। সাহাবায়ে কেরামরে হদ্দে, কেউ ন যাইয়ো, ওবা আজিয়া মোনাফেকর লিস্টি গরা যাইবো। এই চঅ, নবীরে চোগে দেইক্কে, কিন্তু রসুলর সমালোচনা গরিগিয়ে দে, বেয়াদবি গরিগিয়ে দে, নবীর বিরুদ্ধে হতা হইয়ে দে, ইয়া মোনাফেকর কি দে? লিস্টি অদ্দে। ইন্নাল মুনাফিকিনা লাকাযিবুন, মোনাফেক মিথ্যুক। ইন্নাল মুনাফিকিনা ফিদ দারকিল আসফালি মিনান নার। কোরআন শরীফত হদ্দে মোনাফেকর শাস্তি কাফেরত্তুনও ভয়ানক। মোনাফেকর শাস্তি কাফেরত্তুনও, আগে মোনাফেকরে দিবো আসফালে মিনান নার, মানে দোজখর শেষ নিচে মোনাফেকরে দিবো, তারফরে কাফের অলরে দিবো। তইলে কাফেরত্তুন বেশি শাস্তি কারে দিবো? ও হুজাইফা ইয়ামানি, মোনাফেকর লিস্টি গরো। ইয়া রাসূলুল্লাহ, আঁই তো কেউ মোনাফেক কুবে ন চিনির। আঁর নবী হদ্দে অমুকর ফোয়া অমুক, অমুকর ফোয়া অমুক, অমুকর ফোয়া অমুক, অমুকর ফোয়া অমুক, অমুকর ফোয়া অমুক। 300 জন পার অইয়্যে। 300 জন? বড় গরি হঅ। ও হুজাইফা ইয়ামানি, এই লিস্টি ইয়ান বন্ধ ন গরিবা। এইরকম খাসলত যুদি আঁই নবীর বিরুদ্ধে, আঁর সাহাবা অলর বিরুদ্ধে যুদি এইল্লা হতা কেউ যুদি হঅ, ইতারে লিস্টি তুলি ফেলাইয়ো। ইতারে লিস্টি। রসুলে পাক রওজা মুবারকত গেইয়্যে গই, আঁর নবী রওজা মুবারকত গেইয়্যে গই। আরবর জবিনত মদিনা শরীফত যুদি হনো মানুষ মরি যাইতো, হযরত ওমর রাদিয়াল্লাহু জানাজা ফরাইবার লাই আইস্তো। জানাজা ফরাইবার আগদি হদ্দে, ও হুজাইফা, হারে তুয়াদ্দে হুজাইফারে, ও হুজাইফা ইয়ামানি, আঁই আমিরুল মুমিনিন, ইমামুল মুসলিমিন, আঁই আছি। হদ্দে মরা আইন্নো দে বড় ভালা অইয়্যে, জানাজা ফরাইবার লাই আইন্নো দে না? হদ্দে অয়। হদ্দে আগে মোনাফেকর লিস্টিগান বাইর গরো, ইবার মইধ্যে ইবার নাম্মান আছে নি চঅ, যুদি নাম থাকি থাকে, তইলে ইবার জানাজা ফরান হারাম। ইবার জানাজা ফরন হারাম। ইয়া, লিস্টি তোয়াদ্দে হনে? ইমামুল মুসলিমিন, যিবা অর্ধ পৃথিবী কাঁপন গইত্তো, প্রায় 2600 কোরআন শরীফর আয়াত মতান্তর যার উদ্দি নাজিল অইয়্যে, এ হযরত উমরে হদ্দে, আঁই আগে জানাজা ফরিবার আগে লিস্টির মইধ্যে যুদি হনো ব্যক্তি ইবার নাম ফাআ যা, ইতার জানাজা ফরন্নান কি? হারাম। ইবারে মদিনাত্তুন বাইর গরি দঅ। তইলে দাড়ি টুপি দেখিয়েরে ফঅল অই ন যাইয়্যো। কিছু হঅর নি? তইলে লিস্ট রসুলে গরি গেইয়্যে, আঁরা ন। মোনাফেকর লিস্টি, দাড়ি টুপিওয়ালার মোনাফেকর লিস্টি ইয়ান হনে গরি গেইয়্যে? আর এক লিস্টি গরি গেইয়্যে ইমাম হুসাইন। কারবালার জমিনত 72 জন আওলাদে রসুল, আশেকে রসুল, 22,000 এজিদ, এডের মইধ্যে মোনাফেক হন, ইমানদার হন, এদিনে লিস্টি আর উগ্গা অই গেইয়ে গই। ইয়ান অইলদে মোমেন অঅলর লিস্টি। আল্লাহ আঁরারে আশেকে রসুল হিসাবে কবুল গরক। আজিয়ার মাহফিল ধইন্য। এ আওলাদে রসুলর কদম এই মসজিদত ফইরগে দে ন। কিয়ামত ফইয্যন্ত এই মসজিদ এগুন, মাদ্রাসা এগুন নবীর খুশবু বারানত থাইবো। আল্লাহ, কিয়ামত ফইয্যন্ত, আঁরা মরি যাইয়ুম গই একদিন। এই মাহফিল কিয়ামত ফইয্যন্ত আঁরার আওলাদ অল, বংশধর অল দিবে এগুন দি জারি রাখক। এক্কান বড় গরি কঅ না। আঁর ভাই, বাবু ভাইয়র লাই দোয়া গরিবেন। আঁর বইনর লাইও, বাবু ভাইয়র ইস্তিরি, ইবার লাই এক্কানা দোয়া গরিবেন, অসুস্থ। আচ্ছা, আচ্ছা, তোর তো মাইজভান্ডারি না, তুই তো মনে করতো না। আশেক, কেন চিনলি না রে মন, গাউসুল আজম মাইজভান্ডারি মৌলানা, কেন চিনলি না রে মন, গাউসুল আজম। আহা, তুই তো টিঁয়াও দের। পাস অইয়স, যা। জমাই লাইক্যে কত বউত দিন অইতে। স্কুল খুইল্যাছে ভান্ডারি, স্কুল খুইল্যাছে। আরে স্কুল খুইল্যাছে ভান্ডারি। আমার গাউসুল আজম মাইজভান্ডারি স্কুল খুইল্যাছে, আমার গাউসুল আজম। চলো রে মন তোরা যাই, বিলম্বের আর, চলো রে মন তোরা যাই, বিলম্বের আর সময় নাই। গাউসুল আজম স্কুল খুইল্যাছে, আমার গাউসুল আজম। সেই স্কুলের এমনি ধারা, বিচার নাই রে জুয়ান বুড়া। সেই স্কুলের এমনি ধারা, বিচার নাই রে জুয়ান বুড়া। সিনায় সিনায় লেখাপড়া শিক্ষা দিতাছে। আরে সিনায় সিনায় মাস্টারি মহিনা ছাড়া, এলমে লুদুনি পড়া, কাগজ কলম দুয়াত কালির কি দরকার আছে? আরে কাগজ কলম দুয়াত কালির। অয় গাউসুল আজম স্কুল খুইল্যাছে, আমার গাউসুল আজম। চলো রে মন তোরা যাই, বিলম্বের আর, গাউসুল আজম। আবাল বৃদ্ধ নর নারী সবে করে হুড়াহুড়ি, নাম করে রেজিস্ট্রি ভর্তি হইতাছে। আবাল বৃদ্ধ নর নারী সবে করে হুড়াহুড়ি, নাম করে রেজিস্ট্রি ভর্তি হইতাছে। আরে কালু বলে বলে এলে, এখন কেন পাশুরিলে, জবানবন্দি দিতে গেলে ঠেকবি দিতেছে। আমার গাউসুল আজম, সে আমার গাউসুল আজম। সুবহানাল্লাহ। আল্লাহ আঁরারে কবুল গরক। দোয়া গরিবো, যথেষ্ট বয়ান অইয়্যে। নামাজ কালাম ফরিবেন, গালত দাড়ি রাখিবেন। কবরত গেলে আঁর নবীয়ে হদ্দে, যার গালত দাড়ি দেইবো, আঁর নবী ইতারে বুকত লইবো। ফর্দানশীন অই মা বইন অল চলিবেন, ইমানদার অই চলিবেন, ফরর হক ন হাইবেন, কিয়র উদ্দি জুলুম ন গরিবেন। জুলুম গরিবে, জুলুমর ঘর ফানা, হতা সোজা। আল্লাহ আঁরা বেগ্গুনরে আশেকে রসুল হিসাবে কবুল গরক। বেগ্গুনে মুখরিতভাবে আঁর নবী মদিনার রসুল খুশি অই যাইবো দে এইল্লা গরি আঁর নবীরে এক্কানা সালাম দও। ইয়া নবী।